ما هي أركان لا إله إلا الله؟ ކޮބާހޭ لا إله إلا الله ގެ ރުކުންތަކަކީ؟ لا إله إلا الله ގަ ވާނެ ދެ ރުކުނެއް. ޠައްޔިބް، ނަމާދުގެ ރުކުންތައް ވާ ފަދައިން لا إله إلا الله ގަ ވެސް ވާނެ ދެ ރުކުނެއް. އެއީ النفي والإثبات. ނަފީއާ އިސްބާތާ. ފުރަތަމަ ރުކުނަކީ ނަފީ ކުރުން. އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ހުރިހާ އިލާހުން ނަފީ ކުރުން. الإثبات މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުލޫހިއްޔަތު ސާބިތު ކުރުން. نعم. النفي، قال الشيخ، النفي قوله لا إله. މާނަޔަކީ لا إله إلا الله މި ކަލިމާ ނަފީއަކީ لا إله، އިލާހަކު ނުވޭ. والإثبات قوله إلا الله. އިސްބާތު ސާބިތަކީ، އިސްބާތަކީ إلا الله. لا إله إلا الله މި ކަލިމާގެ އިސްބާތަކީ إلا الله، ނަފީއަކީ لا إله. إذن لا إله إلا الله ގެ ދެ ރުކުނަކީ النفي والإثبات. މި ކޮންމެ މުސްލިމަކަށް އިނގެން ޖެހޭނެ ލާޒިމް މި لا إله إلا الله ގެ ދެ ރުކުނަކީ ކޮބާހޭ ބުނެފިނަމަ ކޮންމެ މުސްލިމަކަށް އިނގެން ޖެހޭނެ. وإلا އޭނަގެ ކަލިމަ، لا إله إلا الله އޭނަ އެ ބުނުން ދުލުން ކިޔާ ކަލިމަ، هذا ޞައްޙައެއް ނުވާނެ. لأن އޭނައަކަށް ނޭނގެ لا إله إلا الله މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ހުރިހާ ފަރާތްތައް ނަފީ ކުރުން ކަމެއް، އަދި ﷲ ތަޢާލާއަށް ހަމައެކަނި އިލާހިއްޔަތުވަންތަކަން ސާބިތު ކުރުން ކަމެއް ނޭނގޭ ކަމުގަ ވާނަމަ އޭނަގެ لا إله إلا الله ކަލިމަ ޞައްޙައެއް ނުވާނެ. إذن ލާޒިމް ވެގެން ވޭ މީގެ މާނަ ދެނެގަތުން. ކޮބާ މީގެ ދަލީލަކީ؟ ދަލީލަކީ ޤުރުއާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، فمن يكفر، މުޅިންވެސް ޤުރުއާނުގަ ފެންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްފަވާނެ އަބަދުވެސް ނަފީއާ އިސްބާތާ. لأن މި ދޭތި ޖަމާ ނުކޮށްފި ކަމުގަ ވާނަމަ، މުޅިން ބާޠިލް، ޔަޢުނީ އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރި ކަމަކަށް ނުވާނެ. لأن ހަމައެކަނި ނަފީ ކޮށްފި ކަމުގަ ވާނަމަ، މާނަޔަކީ އެންމެހާ އިލާހުންތައް ނަފީ ކުރެވެނީ. މާނަޔަކީ އަހަރުމެން ބުނި ހަމައެކަނި لا إله، އިލާހަކު ނުވޭ ބުނެފިނަމަ، އޭގެ މާނަޔަކީ އެންމެހާ އިލާހުންތައް ނަފީ ކުރެވެނީ. ނުވަތަ އަހަރުމެން ބުނަނީ إلا الله، إلا الله، ﷲ އިލާހެއް، ﷲ އިލާހެއް ހަމައެކަނި ބުނެފި ކަމުގަ ވާނަމަ، އޭގެ މާނައެއް ނޫން އަދި ދެން އެހެން އިލާހުންތަކެއް ނުވާ ކަމެއް. ސަބަބަކީ އަހަރުމެން ﷲ އިލާހެއް ބުނެފިނަމަ، ނަޞާރާއިން ބުނާނެ ޢީސާއަކީ އިލާހެއް. ޔަހޫދީން ބުނާނެ ޢުޒައިރަކީ އިލާހެއް. ބޫދީން ބުނާނެ އެމީހުންގެ އެ ބުދުންނަކީ އިލާހެއް. ހިންދޫއިން ބުނާނެ އެމީހުންގެ ވީސޫއަކާ ސީވާއަކާ އިލާހެއް. إذن ހަމައެކަނި އަހަރުމެން ﷲ އަކީ އިލާހެއް ބުނެފިނަމަ ނުފުދޭ. އަހަރުމެން لا إله، ހަމައެކަނި لا إله، އިލާހަކު ނުވޭ ބުނެފިނަމަ އެވަރުން ވެސް ނުފުދޭ. إذن لا إله إلا الله ނަފީ ކުރަންޖެހޭނެ އަދި ސާބިތު ކުރަންޖެހޭނެ. ﷲ ތަޢާލާ ވަޙީ ކުރެ، فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها. ޠާޣޫތަށް ކާފަރުވެ، މާނައަކީ ޠާޣޫތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުކަން ކުރެވޭ ކޮންމެ އެއްޗެއް އެއީ ޠާޣޫތު. إذن ޠާޣޫތަށް ކާފަރުވެ، ﷲ އަށް އީމާންވެއްޖެ މީހާ ފަހެ އޭނާ ގަދަވެގެންވާ އުޅަގަނޑެއްގަ ހިފަހައްޓާފިޔޭ. ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރޭ، واعبدوا الله ولا تشركوا به شيئا. ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އަދި އެކަލާނގެއާއެކު އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާށޭ. ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، މީ އިސްބާތު. އަދި އެކަލާނގެއާއެކު އެހެން ފަރާތެއް ޝަރީކު ނުކުރާށޭ، މީ ނަފީ. ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރޭ، وقضى ربك ألا تعبدوا إلا إياه. ކަލޭފާނުގެ ރައްބު ޤަޟާ ކުރެއްވި، ޤަޟާ ބިމާނާ މިތާ އަމުރު ކުރެއްވި، أوجب ވާޖިބު ކުރެއްވި، ألزم އިލްޒާމު ކުރެއްވިއޭ. ألا تعبدوا إلا الله. ތިޔަބައިމީހުން އެކަލާނގެ މެނުވީ އަޅުކަން ނުކުރާށޭ. އަޅުކަން ނުކުރާށޭ މާނައަކީ ނަފީ. ألا تعبدوا މާނައަކީ ނަފީ. إلا الله ސާބިތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތު ކުރެވެނީ. إذن ލާޒިމް ވެގެން ވޭ لا إله إلا الله ގެ މި ދެ ރުކުން ފުރިހަމަ ކުރުން. لأن ނަމާދުގެ ރުކުންތައް ފުރިހަމަ ނުކޮށްފިނަމަ ނަމާދު ޞައްޙައެއް ނުވާނެ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ، لا إله إلا الله މި ކަލިމާގެ ރުކުން ފުރިހަމަ ކުރަން ޖެހޭނެ. إذن ސުވާލު ކުރެވިއްޖެ ނަމަ ޖަވާބަކަށް ވާން ޖެހޭނެ لا إله إلا الله ދެ ރުކުނަކީ النفي والإثبات. ނަފީ ކުރުމާ އަދި އިސްބާތު ސާބިތު ކުރުން.